네, 안녕하세요. IBMJ입니다. 반갑습니다, 여러분. 오늘은 좀 약간 조금 높은 사양의 본체를 조립을 할 건데요. 이 컴퓨터는 SHJ 고객님이시고, 네, 좀 일단 제품 설명을 하기 전에 이것도 이제 게이밍 본체이고요. 보시면은 부품 소개를 먼저 하면서 제가 설명을 드리도록 하겠습니다. 오늘이 이제 2020년 1월 7일인데 오늘 화요일이죠. 네. 새해 복 많이 받으시고, 작년에 나름 좀 바빠서 이렇게 영상 올리는 게 좀 미흡했는데, 새해에는 시간 나는 대로 또 열심히 올리도록 하겠습니다. 이 본체는 아까도 말씀드렸다시피 이제 보통 이제 게이밍 본체고요. 일단 부품 설명하자면 i7 9700K 정품이 들어갈 겁니다. 네. 여기 이제 보시면 정품 모델이고 쿨러는 내장되어 있지 않고요. 그다음에 CPU 쿨러는 잘만 CMP S10X라는 여기 있네요. 여기 이쪽에. 네. 옵티마 2 화이트 색상이고, 그리고 그 다음에 메인보드는 MSI B360M 티타늄, 박격포 티타늄이네요. 그리고 이 고객님은 전체적으로 이게 컨셉이 흰색을 선호하셔서 이 메인보드가 유일하게 얘가 흰색 느낌이 나는 거여서 요걸로 선택하셨어요. 그리고 메모리도 이건 이제 팀그룹 델타 DDR4 16GB, 그러니까 8GB 2개 있는 겁니다. RGB 모델이고 화이트 색상이고, 네, 그래픽 카드는 RTX 2070 슈퍼 2060을 처음에 하셨는데 2070으로 교체하셨어요. 요게 한 67만원 5만 그 정도 하는 걸로 알고 있습니다. 2070 슈퍼 8기가짜리 화이트 색상이고요. 역시 그 다음에 삼성 PM981A 모델 512기가짜리 SSD입니다. 잘 보면 A가 뒤에 있어요. 보이시나? 그리고 SSD 방열판, 이것도 흰색이 없어서 가장 흰색과 유사한 걸 찾는 게 약간 실버 색상인데 별건 없더라고요. 그냥 이거 실리콘 패드만 띄고 그냥 붙이는 것 같은데 잘 장착되어 있을지 모르겠습니다. 고무줄 같은 것도 없더라고요. 하여튼 저 색깔에서는. 그리고 이제 하드는 시게이트 2TB, 7200rpm짜리. 그리고 파워는 시소닉 포커스 골드 GX750. 네. 요거는 이것도 화이트였어요. 근데 이게 맞나? 근데 여기서는 화이트인지 아닌지는 구분은 안 되네요. GX750 화이트라고 적혀 있어요. 맞아요. 여기. 그죠? 여기 있습니다. GX750 화이트. 과연 뚜껑을 열었을 때 진짜 흰색인지 궁금합니다. 저도 겉에서 봤을 땐 전혀 흰색까지 보이지 않거든요. 그 다음에 앱코 슈트마스터 레베카 미니 화이트. 네, 요겁니다. 요 케이스. 네, 조립 이따 뚜껑 까서 보여드릴게요. 그리고 그 다음에 이제 존스보 이 케이스에 이제 기존 쿨러 3개 4개인가요? 4개를 제거하고 이 6개를 다 다룰 거예요. 이 존스보. 예. 이것도 화이트 색상입니다. 화이트라고 적혀있는, 여기 하얀색 스티커 붙여놨네요. 그죠? 이렇게 될 것 같고요.
대충 부품 설명은 끝났고, 뭐 모니터라든가 뭐 이런 기타 뭐 마우스, 키보드, 사운드, 뭐 스피커 이런 것들은 고객님이 이제 다 가지고 계신 거고. 아, 여기 하나 더 있구나. 요거에 그 시소닉 그 슬리빙 케이블이라고 그래가지고요. 여기 이제 그 선 정리할 때 좀 깔끔하게 이쁘게 보이는 그 맥스 엘리트 시소닉 다이렉트 MOD, 이것도 화이트 색상, 네, 화이트에 여기 체크되어 있죠. 네. 이렇게 이제 부품이 다 완료가 됐고, 겨울과 어울리게 이제 순백의 화이트 본체를 만들어 보겠습니다. 네. 하여튼 이 컴퓨터 역시 게이밍 본체, i7 9700K 모델, 상당히 고사양 모델이고, 뭐 대략 한 200만원 정도의 본체입니다. 네. 그러면은 바로 부품 정리하고 작업 들어가도록 하겠습니다. 뭐 이제 저희도 이 유튜브를 많이 보기는 해요. 저도. 근데 시간이 이 편집하는 시간이, 편집을 하고 있으면 아무것도 못 하더라고요. 그래서 이제 핑계를 대자면 뭐 그런 핑계로 이렇게 지금 제가 많이 못 하고 있다는 점, 뭐 이제 뭐 양해를 바란다면 바랍니다. 네.
지금 케이스에 지금 쿨러를 다 흰색으로 교체를 했어요. 여기 3개, 그리고 여기 위에 2개, 그리고 백도 하나, 그죠? 네. 이렇게 3개죠. 네.
일단 뭐 대충 조립은 된 것 같고요. 보시면 이런 식으로 정리가 되는데 조금 더 이쁘게 할 수 있는 방법이 없을까 좀 생각을 해봤는데, 그렇게 하려면은 얘를 이렇게 밑으로 빼야 되거든요. 근데 그거는 이게 펜하고 간섭을 받을 수 있고 이게 최적인 것 같아요. 근데 이렇게 올리면 뒤에가 이제 또 가려지니까 이게 가장 나을 것 같아요. 여기 좀 묶어주고 될 것 같아요. 일단 올 화이트 본체 컨셉이 됐어요. 한번 전원 넣어보겠습니다. 이제 운명의 시간이 왔네요. 운명의 시간. 화면이 들어오나 안 들어오나. 운명의 시간. 오, 바로 불 다 들어오네요. 다행히. 네. 전원은 여기 상단 지금 2개랑 전면 3개 LED 지금 잘 돌고, 팬도 잘 돌고, 네, CPU 팬이랑 뭐 여기 RGB LED, 그 다음 밑에 하단에 갤럭시 뭐 이게 그래픽 카드까지 조립은 아주 잘 된 것 같습니다. 네. 그러면은 한번 본체 테스트를 해봐야겠죠. 5시 25분이 아니고 지금 6시 25분이고요 1월 7일. 그다음에 CPU는 지금 B36 인텔 코어 i7 9700K. 네, 다행히 단식이 됐고, 램 팀그룹 8기가 2개 꽂혔고 16기가 됐고요. 스토리지는 시게이트 2테라, 그 다음에 삼성 512기가 됐고 잘 된 것 같아요. XMP는 뭐 이제 램 오버 이제 되는 건데 이거는 굳이 피지 않도록 하겠습니다. 네, 세이브하고 이 팀그룹계 XMP가 지원이 되는지 확인이 필요해요. 이제 선정리를 좀 하고 그러면은 다 종료가 될 것 같아요. 거의 한 2시간, 3시간 정도의 시간이 소요돼서 작업이 완료됐는데요. 뭐 그렇게, 왜냐면 이게 시간이 걸릴 수밖에 없는 게 저희가 이제 전면 이 케이스 기존 쿨러 4개를 제거하고 존스보코 쿨러 6개를 장착을 했어요. 그리고 뭐 지금 튜닝 케이블도 저 사용하고 슬리빙 케이블이라고 하는데, 하여튼 전원을 넣어 보겠습니다. 네. 지금 옵티마 CPU 쿨러 팬 잘 돌고, RGB LED도 잘 돌고, 저기 램 불 잘 들어오고, 그래픽 카드도 불 잘 들어오네요. 그리고 후면 팬 2개 하나, 그리고 전면 상단에 쿨러 2개, 전면 3개 잘 돌죠.
전면에서 보면은 약간 이런 느낌이고요. 일단 지저분한 선 치우고 깔끔하게 해서 보여드릴게요. 하여튼 긴 영상 시청해주셔서 감사드리고요. 이건 편집해서 저희가 최대한 빠른 시간 내에 영상 올리도록 하겠습니다. SHJ님 컴퓨터였고요. i7 9700K의 그 잘만 옵티마2 그리고 B360M 티타늄 박격포 그리고 이제 램 16기가 그리고 2070 갤럭시 RTX 2070 슈퍼가 장착되어 있는 컴퓨터입니다. SSD는 삼성 PM981A 512기가의 CAT 2테라 뭐 이렇게 등등 해서 튜닝 케이블도 끼고 화이트 쿨러도 6개나 끼고 SSD 방열판 뭐 이런 거 다 해드리고 네 아무튼 잘 마무리된 것 같아서 제가 이제 누드 테스트를 하려고 했는데 안 해도 뭐 이렇게 화면 잘 들어와서 다행이네요. 윈도우 설치하고 바이오스 업데이트 최신 버전으로 해드리고요. 동영이 집에서 뵙도록 하겠습니다. 지금까지 시청해주셔서 감사드리고요. 앞으로 더 많은 영상으로 찾아뵙도록 하겠습니다. 감사합니다.